เบิดหน้าไฮ่หน้านาแล้ว อาจสิพากันไปรับจ้างรับบายนะครับ ทางอื่นในเมืองจั่งซี้นะ แต่ว่าถ้ามาเว้าเรื่องความจนความรวยนี่เนาะ ถ้าเฮาไปนับเงินนับวัตถุแข่งกันเนี่ย มันก็บ่มีที่สิ้นสุดดอก มันก็จบบ่เป็น รวยแล้วก็อยากรวยอีก รวยแล้วก็อยากรวยล้นฟ้า แต่ว่าผู้ยากจนก็จักสิคิดอีหยัง จักสิเฮ็ดอีหยัง คิดหยังก็บ่ออก ความจนกับความรวยเนี่ย มันก็เลยห่างกันหลาย เพราะว่าทำเล สิ่งแวดล้อม สถานที่มันบ่คือกัน บัดนี้ผมหันมาเว้าในเรื่องของคนชนบทเฮาเนาะ วิถีชีวิตเฮาก็แบบบ้านๆ ตื่นขึ้นมาก็หาแนวกินสู่กันกินเนาะ ถ้ามีงานก็ไปเฮ็ดไปทำ ช่วงนี้อาจสิมีการจ้างไปเกี่ยวข้าวแหน่ แต่เดี๋ยวนี้ก็ลดลงแล้วล่ะ เพราะมันมีรถเกี่ยวมาแทน มันก็การจ้างว่าจ้างกันก็น้อยลง คนเลยหันเหไปทำงานรับจ้างในเมือง หรือเป็นหนุ่มโรงงานสาวโรงงานเสียมากกว่า พ่อแม่เฮาก็เลี้ยงลูกเลี้ยงหลานไป วันเวลาก็ผ่านไปเรื่อยๆ อายุก็หลายขึ้น เฒ่าแก่ชราลงมา ก็ลาลับจากโลกไป วัฏจักรของคนบ้านนอกมันสิเป็นจั่งซี้ครับ ถ้าเฮ็ดอีหยังเฮ็ดนำกัน บางหมู่บ้าน อ้าว ถ้าเฮ็ดกันสาดก็กันสาดเบิดหมู่บ้าน ถ้าขายผ้าก็ขายผ้าเบิดหมู่บ้าน ถ้าเฮ็ดรางน้ำก็เฮ็ดรางน้ำเบิดหมู่บ้าน เฮ็ดนำกัน ผู้นั้นรวย ผู้นี้ทุกข์ เขาเป็นหยังเขาจั่งรวย เขาคือมีอยู่มีกิน ก็เฮ็ดตามเขาเลียนแบบกัน ก็เลยมาแย่งกัน แม้กระทั่งคิดว่าสิไปหาของฮ้างมาขายนี่ โอ้ย บ่มีคนเฮ็ดดอก แล่นออกจากบ้านแตกโคบโคบครับ หรือรถพุ่มพวง รถบ้านผมเอิ้นว่ารถบักตงเลงนี่ รถขายของ รถพ่วง รถมอเตอร์ไซค์ รถปิกอัพ ก็เฮ็ดกันไปตามๆ กันครับ แต่อีกวิถีหนึ่งที่ผมเฮ็ดอยู่ในขณะนี้ก็คือเรื่องของเศรษฐกิจพอเพียงครับ เฮามีทรัพย์มีสินมีที่ดิน ซึ่งพื้นดินของประเทศไทยเนี่ยอุดมสมบูรณ์ครับ มีสามฤดู ปลูกหยังก็ได้กินครับพี่น้อง ว่าแต่เป็นพืชของทางภาคนั้น ปลูกบ่ได้แต่ทุเรียนเท่านั้น ผมไปปลูกกระท่อมกัญชาก็ตายเบิดคือกัน แต่ว่าบักมี่ บักม่วง บักหุ่ง ผลหมากรากไม้อย่างอื่นนี่ก็ โอ้ ใหญ่ไวครับ งามว่าซั่นเถาะ ฉะนั้นน่ะ เมื่อเฮามาพลิกพื้นแผ่นดินของเฮานี่กลับขึ้นมา มันก็ลดค่าใช้จ่าย ที่ผมเว้าอยู่บ่เซาว่า เปรียบเสมือนคลังอาหารของเฮา นอกจากว่าเป็นคลังอาหารแล้ว ยังเป็นหม่องพักผ่อนหย่อนใจ เป็นโรงบาลบำบัดสุขภาพจิตได้อีกต่างหากเด้พี่น้อง นี่คือความดีของธรรมชาติที่มันตอบสนองเฮา แล้วก็เรื่องปัญหาสังคม เรื่องความวุ่นวายซ้ายซักอิหยังต่างๆ ที่เฮาพบให้พ้อในปัจจุบันนี่ ก็ตัดออกไป เพราะเฮาบ่ไปยุ่งเกี่ยวกันกับผู้ใด พ่อใหญ่ณรงค์ก็เลยว่า มาอยู่จั่งซี้ก็บ่ได้ถือว่าสันโดษดอก ก็มีผู้นั้นผู้นี้มาเยี่ยมมายามถามข่าวกันอยู่ตลอดเวลา ครอบครัวเฮาก็ไปก็มา ก็ถือว่าเป็นหม่องพักผ่อน เป็นศูนย์รวม ทั้งศูนย์รวมของครอบครัว ศูนย์รวมของเพื่อนฝูง ที่เขาอยากไปอยากมาหาสู่ อยากกินตำบักหุ่ง อยากกินต้มไก่ ใส่ข่า ใส่อิหยัง ใส่ใบเสี่ยว ใบบักขาม ลักษณะจั่งซี้นะ หรือสิกินหน่อไม้บ่ เทิงต้ม เทิงแกง เทิงซุป ปลาอยู่สาก็มี กบที่เลี้ยงไว้นี่ก็มีครับ ก็เรียกว่าก็บ่อึดบ่อยากว่าซั่นเถาะ ถ้าเฮาหันมาดูแลในเรื่องของทรัพย์สินของเฮา เฮ็ดแบบค่อยมีค่อยเป็นค่อยไปครับ มื้อนั้นน่ะ เฮาสิภูมิใจในเจ้าของครับ ขอบคุณหลายๆ ที่ติดตาม สวัสดีครับ